ఫైనల్గా అయితే ఈము పక్షుల కాడికి అయితే వచ్చాము. ఈము పక్షులు అనేది పక్షుల జాతిలోని పెద్ద రకమైన పక్షులు ఇవి అయితే చాలా ఎత్తు అయితే ఉంటాయి. సో ఇవి కూడా ఫుడ్ అయితే నార్మల్గా అయితే తింటాయి. బట్ ఇదేంటంటే మనం వాటి దగ్గరికి మొత్తం పొడుస్తాయి. వీటి గుడ్లు కూడా చాలా పెద్దగా ఉండేవి. చూడండి పెద్ద పెద్దగా ఉంటాయి గుడ్లు కూడా. ఇవి అక్కడైతే గుడ్లు అయితే పెట్టున్నాయి. అవి రియల్ ఫేక్ అయితే మనకి తెలియదు. సో ఇవైతే జంట అయితే ఉన్నది. మనం అరుస్తుంటే మాత్రం ఒకటైతే దగ్గరకు అయితే వస్తూ ఉన్నది. పిల్లలేమో వాటిని అయితే దా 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 అని పిలుస్తూ ఉన్నారు. ఒకటే అవి దగ్గరకు వచ్చినాయి అంటే పొడిసేస్తాయి.